สวัสดีท่านผู้ชม สบายดี สบายดีรอบบ่ายพี่น้องจ๋า ดอกม่วงอยู่หน้าบ้าน ติดกับถนน เป็นดอกสู่ต้น อันนี้จะเป็นมะม่วงมหาชนก แล้วก็มะม่วงแก้ว สามต้นเด้ อันนี้กล้าจากเมล็ด บ่แม่นต้นตอ บ่แม่นต้นตอนกิ่ง แต่ว่าต้นน่ะก็เป็นหลายปีแล้ว ต้นนี้หั้งก็เป็น 2 ปี ปีแล้วก็ดกดก แต่โดยความมันอยู่ติดทางนะพี่น้อง พอมันเป็นลูกมันก็หย่อนเต็มทางถนนอยู่ เขาเจ้าขี่รถไปขี่รถมา เขาเจ้าก็ดึงไปเบิด บ่อนใดที่มันต่ำๆ แน่ก็งัวกิน งัวดึง มะม่วงงัวก็กินเนาะ บ่ว่าสิเป็นดิบหรือเป็นสุก แต่ว่าปีนี้บ่ฮู้ว่ามันสิดกบ่ มันสิจับบ่ แต่ว่าดอกมันดกดก ปีที่แล้วนี่ก็ดกอยู่ บางต้นก็เป็นกอน บางต้นก็เป็นหลัง สรุป มื้อนี้ช่างก็หยุดอีก บอกว่าหยุดมื้อหนึ่ง แล้วก็ไหลทีนี้ มื้อนี้เป็นมื้อที่สอง ช่างก็บ่เห็นมา เริ่มละ เริ่มอู้งาน พอใกล้สิแล้วพัดหยุดงาน ก็สิบ่แล้วอีกแหละ คันแม่นช่างเขาเจ้ามามื้อนี้ก็สิได้มุงหลังคามื้อนี้ มื้อวานนี่ก็หยุด ฉลองกันบุ บ้านสาววัน แต่บรรยากาศก็แดดแดดพี่น้อง แต่ว่าก็บ่ค่อยร้อนปานใด ถ้าเดือนหน้านี่ซ้ำสิร้อน เพราะมันเป็นเดือนมีนาเนาะ มีนาเมษา คือร้อนสุดแล้ว แต่ว่าปีนี้ส่วนใหญ่ก็หนาว บ่ค่อยร้อน ถ้ายามมื้อเช้ากับกลางคืนก็อากาศเย็น ช่างมันแล้ว มันเข้าที่เลยเนาะ ซุมเว้าพื้นหยังกันอีก ข้อยว่าสิออกอีกเฮ็ดหยัง เออ ข้อยไป ซื้อหยัง ซื้อผ้าให้ข้อย ผ้าบ่ดี เอา ข้อยว่าข้อยสิไปมอเตอร์ไซค์ ข้อยสิคนบ่ไปนะ อ้าว เพิ่นมีรถใหญ่ของบ่ได้เนาะ เออ หลาย มื้ออื่นคือหยังว่าสิไปอยู่แม่นติ แม่น้องเมยเนี่ยเขาไปซื้อเครื่องขายไอติมเขา เพราะว่าช่วงนี้ไอติมขายดี อากาศร้อน ปั่นอยู่เบิดมื้อเบิดเว็น ไฟก็ดับโพดโพพี่น้อง มื้อวานนี่ก็ดับหลายชั่วโมง มื้อนี้ก็ดับตั้งแต่เช้าพุ้นน่ะ หังก็มา ข้อยย่างมาหั่นเด้ ข้อยออกจากเจ้ามาแล้วก็มาเฮือน พักก็เปิดพัดลม พอดับปึ๊บ วันเสาร์วันอาทิตย์สิเอาแน่เด้อ บ้านนี่ก็ดับ เอา เสาร์อาทิตย์ละไฟเขาเจ้าหยุดบ่ บ่ ไฟอัน บ่ว่าเขาก็ว่า เขาเฮ็ดงานพิเศษพวก เขาเฮ็ดไฟ พวกช่างไฟมารับงานพิเศษครับ เขาบ่ได้ไปการ ไฟก็ดับบ่อย บ่อย อากาศร้อนแบบนี้ก็ดี ใช่ ของข้อยนะเดือนนี่ก็แสน บ่แล้วค่าไฟก็แพง แพง โอ้ย 2 เดือนแล้วแล่นขึ้น เจ้าใส่ ถ้าร้อนนี่สิส่ำใด สิใช้หยัง ป้าก็มีแต่เปิดน้ำซื่อๆ นี่ พัดลมก็บ่ทันได้เปิด จากที่เจ้าจ่ายแต่ก่อนน่ะเดือนละเท่าไหร่ยายลี ฮอด 50 50 พันเนาะ บ่ได้ฮอด 100 บาท เดือนหนึ่ง ซุมื้อนี้ปาไป 100 กว่า แล้วว่าแพงเด้พี่น้อง ค่าไฟบ้านบ่มีน่ะ เดือนหนึ่งได้จ่าย 150 200 บาท คือแพง ข้อยว่าอยู่ว่ามันสิบืนฮอดแสน บาท ให้มาร้อย นี่ 105 บาทบ่ ของยายมาในเดือนนี้จ่ายไปเท่าไหร่ ค่าไฟ จังว่าอ้ายเจ้าอัน 105 บาท จ่ายเงินบาท แต่ว่าในบ้านบ่มีนี่ 400,000 แม่นบ่ เปลี่ยนหม้อใหม่นี่มันขึ้น 400,000 หรือ 500,000 เนี่ย ก็บ่ได้ฮอด 1,000 บาท เอา มื้อเช้านี่อุตส่าห์ตั้งนาฬิกาปลุกตื่นแต่เช้าว่าสิไปเฮ็ดกับข้าวลงตักบาตร บ่แล้วตื่นนอนลงไปเขาว่ามาหยังวะ เอา ว่ามื้อนี้วันพระบ่แม่นบ่ เขาบ่แม่น มื้ออื่น เอา ของยาย ถามยายมื้อวานแล้ว มื้ออื่นน่ะวันศีลแล้วว่า เออ แม่ใหญ่ว่า เออ ข้อยก็เลยอันเตรียมของเมือ คิดว่าสิไป ข้อยก็สิเมือคือกันนั่นแหละ พวกเอารถออกแต่ตลาด แม่เชิญ แม่เชิญมาเอิ้นถามว่าจะบ่ได้เมือตลาดบ่ เอ้า จักว่าฟังเมืองนี่ก็บ่ได้เมือแล้วก็เลย บัดแล้วเอารถออกจากตลาด เพราะว่าละเช้าว่าอันลุงเจ้าสิไปไส สิเมือใส่บาตร มื้ออื่นพู้นเพิ่นว่า แล่นไปเบิ่งปฏิทิน โอ้ย มื้ออื่นพุ้นเลย เห็นอันปู่อ่ำลงไปพุ้นเพิ่นว่า เอ้า อันนี้ก็ย่าเท่านั้นนะ เพราะว่าปกติวันพระเสร็จกับข้าวลงวัด เป็นไงยายรุ่นไปขายของตลาดมื้อเช้านี่คนหลายอยู่บ่ หลายคนขายเฮ้ย แต่บ่ค่อยมีคนซื้อ คนซื้อหลาย คนคือคนซื้อน่ะก็หลายกว่าอาทิตย์ก่อนอยู่แหละ เออ หลายกว่าบ่ มันก็เป็นบางอาทิตย์เนาะ ขายเบิดอยู่บ่ คือเห็นว่าของแม่น้องเหมยก็เหลือมามะเขือเทศกับ แม่ผักสามดอก กะหล่ำดอก ถ้ากะหล่ำดอกนะเบิดในตลาดมีแต่ของอีแม่ของสวอนแหละ เข้าไปเลาะเบิ่ง อาทิตย์ที่แล้วหลายเจ้าเนาะ เขาก็เจ้าก็ซื้อจากในเมืองมันมาขาย แต่บ้านเฮาเขาเจ้าก็บ่ค่อยนิยมกินหั้นเด้ เขาเจ้าบ่ได้ผัด ส่วนใหญ่ก็อาศัยแต่เอาไปลวก ไปขายตลาด เพราะว่ามื้อนี้วันอาทิตย์ ขายก็พอปานนั้นล่ะ เอาอ้อยยังบ่ทันปั่นเบิดติยายรุ่น บ่นี้ ผู้ใหญ่สร้างตัดมาน่ะในรถน่ะพี่น้อง มื้อวานเพิ่นก็ปั่นอยู่น่ะ อย่างนี้หั่นแหละ ปลูกไปจังได๋จะคุ้ม ไม้อันนี้ก็เฮ็ดไม้ไปเรื่อยเนาะ เพราะว่าอำมาลาเพิ่นสิถมที่เพิ่น ปีนี้ก็เลยตัดเบิด ว่าสิจงไว้เฮ็ดแนวปลูกแหน่ แต่ว่าช่วงนี้มันแดดมันร้อน ขอสุดอันตัวเข้าบ่ได้แลมันอยู่ เทแล้วเหรอบ่ยายมางานเจ้านะ อ้าว มันแดดสิเนาะ สิตายคนน่ะติ ยังอยู่ประมาณสองศอกสามศอก ปลาสะแลมผัดมุงต่ำๆเนาะ งานเมา ปะสิมาจ่มว่าแดด บ่เห็นบ่ทีมงานยายทอนนั่น โอ้ย เมาฮอดตี 1 ตี 2 พุ้น เออ เขาทั้งนี้น่ะบ่เกี่ยวกับยายทอน สรุปแล้วนะ เบิดเท่าใดอันจ้างเขาเจ้าเฮ็ดอันนั้นน่ะ แล้วแหละ รวมเบ็ดเสร็จหมื่นกว่า รวมทั้งน้ำบักจับนั่น เฉพาะของเขาน่ะ 9,200 คืนที่สอง เออ เฉพาะอันจ่ายยายทอนน่ะ 9,200 น้ำบักจับข้อยซื้อเอง ลวดน้ำน่ะ ซื้อหกม้วน ม้วนละ ม้วนละ 200 280 เออ ก็ปาไปเป็นหมื่นกว่า รวมทั้งหมดนั่น มันจ้างคนงาน จักมันสิให้เท่าใดก็บ่ฮู้อันนั้นนะ มันจ้างคนงานมันเอง นางเป็นคนอันรับเหมางานเอง แต่ว่าเรื่องเงินเนี่ย นางบ่ฮู้ว่าสิให้เขาเท่าใด ว่าเขาสิได้ผู้ละพันบ่ ครับ แต่ว่าคนงานนางก็โอเคได้เต็มร้อย เฮ็ดงานนี่บ่ว่าแดดบ่ว่าหมากหิน ขุดว่าซั่น เก่งเนาะ ฮอดเที่ยงคืนพุ้น มื้อที่สองน่ะ ฮอดตี 3 กว่า เที่ยงคืน ลุงมื้อแลงเจ้าก็พาปลาเมามันแดดๆ ข้าวเช้าก็บ่ได้กิน ตาย ตาย อย่าตายดูตาย แต่ซ้ำนี่ก็พอแห้งว่ะ บ่กลางเว็นแดดๆ เจ้าบ่ต้องเฮ็ดดอก เจ้าก็สาเฮ็ดหยังกลางคืนแจ้งมาแล้วก็นอน เขาสลาดเด้อพวกนั้น เห็นบ่เวียด เวียดทำงานสลาดเด้อสิบอกให้ เขาสิเฮ็ดงานตั้งแต่ใกล้ขันพุ้นน่ะ แต่ว่าแดดๆ บ่ายๆ เขาก็นอน ค่ำๆ นี่เขาก็เฮ็ดยันมืด เขาสิบ่ค่อยอันนั้น แต่บัดลาวเฮาผัดมาเฮ็ดงานก็คือช่างเนี่ย มาเฮ็ดงาน 9 โมง พอ 4 โมงแดดอ่อน พอพากันเลิกงาน มันทนทานได้ อาศัยเฮ็ดแต่แดด แทนที่สิฟ้าวมาเฮ็ดแต่เช้า อันนี้บ่แม่นห่อข้าวต้มขนมเด้อพี่น้อง อันเย็บขันหมากเบ่ง เออ เพราะว่าพรุ่งนี้วันพระ พากันมาอันกับข้าวเที่ยงได้หยังกิน ยังสิห่ออยู่ข้าวต้ม แกงหน่อไม้ อยู่หมอยังบ่แม่ เอามาแต่บ้านบ่ ขันยากันขันคือส่งให้แซงเมียมันกินมื้อแลง ยังบ่ได้หลายหนึ่งเกี่ยวเดียวเต็มหม้อ ช่วงนี้อาหารก็สิมีแต่แกงหน่อไม้ แกงอาหารนี่ หน่อยของเจ้าจ้ะ จงมันใหญ่โหบ่ลมหั่น โอ้ยจงใหญ่ นี่ เอาซ้ำนี่ พักเที่ยงกินข้าว ค่ำๆ แล้วก็ไปเฮ็ดงาน เพราะช่วงบ่ายนี่ก็แดด แดดบ่มีเมฆเนาะ จักแดดมัวๆ คล้ายๆ คือฝนสิตกแหม เป็นตาซัง น่ะนะ ฮ้อนลวก ๆ มันแบบมัวๆ จักแนวใด คุณยายก็ไปเล่นพุ้นบ้านข้างๆ พากันตำเมี่ยง ขายเบิดแล้วบ่ยายมาข้าวโพดนะ บ่ บ่ได้ขายหรือว่าบ่ทันแก่ หรือว่าบ่มีผู้ซื้อ บ่มีผู้ซื้อ บ่มีผู้ซื้อ ผู้ใดอยากซื้อข้าวโพดม่วง ข้าวโพดม่วง ข้าวโพดแหล่ยายมาพี่น้องจ๋า ผู้ใดที่จองไว้ตั้งแต่รอบแรกอะมาเอาเด้อ เพิ่นปิดขายแล้ว บัดเขาเจ้าอยากซื้อเพราะว่าบ่ทันแก่ ตอนนี้มันยัง เออ เพราะตอนนี้น่ะ เริ่มแก่แล้ว ของลาวฝักใหญ่อยู่เด้ คันเอาไว้เหิงกว่านี้มันสิแก่ มันสิบ่แซ่บ มันสิบ่หวานเนาะ มีแต่ข้าวโพดม่วงนะจ๊ะ ของยายมา ของยายลุนหมดแล้ว หลายคนก็มาจองไว้ จองไว้ ตอนนี้ของยายมาเปิดจองแล้วพี่น้อง ผู้ใดอยากได้ 100 200 ส่งถึงที่ ถ้าอยู่ไกลสิฝากเคอรี่ไปให้ หาวพอดีไปฮอดปาก แต่บ่รับประกันความแซ่บ เออ บ่รับประกันอันนี้ กันก็เขาเฮ็ดให้นั่นนะ ฝากยังบ่ฝาก ฝากมันเผาก็ว่า โห มันเผายังเก็บดนได้ มันเหี่ยวมันแห้งหวาน ถ้าฝากอย่างอื่นยังว่ามันเน่า ฝากมันงอกที่ดำปืด เอาไปเห็นว่า เขาเจ้าฝากทุเรียนมาให้อำมาลาปีก่อนไปฝากกับไทย ป่าไปตั้งอาทิตย์กว่า เงิน 1,000 พอมาพอทุเรียนน่ะจนเละตุ้มเป๊ะ กับฝากมังคุดนั่นเด้ กับป้าปีใหม่แล้วฝากหมากลองกองมาให้ชุมเฮาแล้วมัน มันคือกันเลยเนาะ มันซ่าเนาะ คนส่งทางเฮาแล้วมันเน่าเบิดหั่น คนส่งมันแบบว่าหลายมื้อเนาะ เกือบเป็นอาทิตย์จังฮอด เป็นทิศแท้ มันฝากของสดบ่ได้นอกจากของแห้ง ซุมื้อนี้ก็มีขนส่งลาวไทยพี่น้องจ๋า แต่ว่ามันใช้เวลาบางทีเป็นอาทิตย์เนาะ ข้อยลงใต้เลย ฝากหมากลองกองมาให้อันนี้ เขาป้า เขาบับอยู่อันหม่องเฮ็ดงานอยู่ ไปเห็นบ่เขา เขาบอกแม่เพ็ญให้ไปขีดหัวกะไผ่หั่นเด้ ไปเฮ็ดเบิ่งละเขาอีกแล้ว ดำ หัวกะไผ่ บ่ลึก แนวนั้น เลย เออ บ่ว่าแต่อยู่ไทยอยู่ลาวเลย ฝากอยู่ไทยคือกัน ได้บ่ ฝากอยู่อันนั่นน่ะ ระนองมาฮอดอัน บ่ มันต้องฝากด่วน ดำ ฝากด่วน บ่ฮอด ห้ามื้อก็ยังบ่ฮอด โอ้ย มันจ้าเนาะ ถ้าเป็นอาหารสดเขาเจ้าฝากอันรถอันแช่เย็นนะเด้ แต่บ่ฮู้ลาวมันมีรถแช่เย็นบ่ แต่เห็นเขาขายอาหารสดอยู่เด้ ออนไลน์ เฮ็ดหลาย หมู่เขาฝากแนวใด เปลี่ยนได้ปะเอ้ย หลายเทื่อเฮ็ดก็ได้ เฮ็ดลูกอันนี้ ซุมแซว ถ้าลูกแหลมๆนะ ตอนบ่าย สร้างหายไปไสอีกมื้อนี้นะ บ่ฮู้นำ สงสัยไหลข้อยว่า เมื่อวานเห็นว่าไปกินเลี้ยงสลงสลองหยัง มื้อนี้หยุดยาว คันบ่มาอีกมื้ออื่นเปลี่ยนสร้างใหม่แล้วเด้อ แม่นก็บ่ มันก็บ่แม่นแล้ว มือตี มือตี เฮ็ดมาบ่เคยหยุด ทั้งกะหยุดงานมื้อวานนี่แหละ ก็มื้อนี้ยาวเลย ช่วงนี้ก็ฤดูใบไม้หล่นพี่น้องจ๋า หล่นกอง มีแต่คุณยายกวาดแต่ละมื้อ กวาดก็บ่เบิดเด้ กวาดมันก็หล่นอีก อันนี้สิเป็นต้นกระโดนอยู่หลังบ้านเนาะ พอใบมันหล่นแล้วมันก็เริ่มเห็นบ่ มีดอกมันขึ้น หลังจากเป็นดอกแล้วบัดนี้สิปลงยอด ยอดอ่อนเนาะ ยอดอ่อนก็กินกับลาบกับก้อย ดอกกระโดน ดอกกระโดนหรือว่าเป้ากระโดน ดอกมันก็กินกับลาบกับก้อยได้พี่น้อง มันก็สิออกฝาดๆมันๆ นี่ ถ้าเขาไปกินส้มกินหยังเขาเจ้าสิไปตำใส่ขี้เหล้าเนาะ นี่ ดอกกระโดนเป้ากระโดนกำลังสิบาน อีกบ่เกิน 3-4 มื้อก็บานแล้วนี่ ดอกใหญ่ ดอกเต็มต้น ข้างๆบ้าน เอาไว้เป็นฮ่ม ใบหล่นเบิดแล้ว ดอกไม้สีเหลือง บ่มีใบ ดอกหล่นกองเต็มอยู่ แต่ว่าดอกอันนี้มันบ่ทนเด้พี่น้อง มันบานแล้วก็หล่น บานแล้วก็หล่น มันบ่ได้ทนไว้มื้อสองมื้อเนาะ เห็นคุณยายเอิ้นว่าดอกฝ้ายคำว่าซั่นว่า มันปลูกง่ายคล้ายๆคือพวกต้นงิ้ว ลำต้นเป็นไม้เนื้อพลอยเนื้อเบา เขาเจ้าใส่ลำกิ่งมันเสียบ ตัดเสียบดิน ซ้ำดินมันกะติดแล้วเนาะ อันนี้คุณยายเอามาปลูก แต่มันก็บ่ค่อยใหญ่ดอก อันนี้มันขึ้นสูงแล้วก็ตัดลง ยามมันออกดอกก็งามอยู่เต็มต้น นั่นแหละพี่น้องจ๋า มานี่ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ช่วงบ่ายก็สิฮ้อนแหน่จักหน่อย ไปแล้วท่านผู้ชม สบายดี